코골이, 최근 여성 코골이 환자가 늘고 있다는 그런 통계를 보았습니다. 젊은 여성의 경우 결혼을 앞두고 있다면 이 코골이는 정말 심각한 문제가 아닐 수 없는데요. 그동안 우리가 알고 있기로는 코골이 하면 수술밖에는 답이 없다라고 알고 있습니다. 수면무호, 수술 아니면 답이 없다라고 알고 있습니다. 근데 최근에 자꾸 밝혀지는 그런 내용을 보면 코골이는 코를 치료해야 되는 그런 내용이었습니다. 심한 코골이로 고민을 하면서 내원한 26살 여자분이죠. 여성 환자분이 있었는데 그분은 비만하지도 않았습니다. 그리고 본인이 코로 숨을 쉴 때 코가 막혀 있지도 않았습니다. 그런데 회사 동료들하고 워크숍을 간다든지 1박 2일 멀리 장거리 여행을 갈 때 본인의 코골이 소리 때문에 스트레스를 받아서 코골이를 치료해야 되겠다. 근데 수면 다원 검사상 다른 수술은 적용이 안 되고 양악 수술을 해야 된다는 그런 진단을 받고 내원한 환자가 있었습니다. 그런데 정말 코골이 소리는 코를 치료해야 된다는 것이 본인이 코로 숨을 잘 쉰다고 해서 비강과 부비동 전체가 살아있다라고 보기는 어려운 것이 이 여성 환자의 경우 안구 건조증이 있었고 피곤할 때마다 두통이 살짝 나타나는 그런 증상이 있었습니다. 부비동 공간이 다 열려있지 않았던 거죠. 그래서 양악 수술 없이 비강과 부비동을 넓히는 방법으로 성공적으로 이 코골이를 해결을 했는데요. 코골이를 가만히 살펴보면 이 코가 숨을 쉴 때 코골이 소리가 날 수밖에 없게 악기처럼 만들어져 있는 것을 발견할 수 있습니다. 이 상비갑계, 중비갑계, 하비갑계 끝이 흔들릴 수 있게 이렇게 매달려 있고요. 바람이 지나가면서 이 끝이 흔들리면서 마찰음이 나게 되어 있는 것이 비강과 부비동의 구조라는 거죠. 그래서 이 비강과 부비동 공간이 좁아지게 되면, 그러니까 비염이나 다른 여러 가지 어떤 원인으로 인해서 이게 붓게 되면서 요 숨길이 지나가는 이 공간이 좁아지게 되면 마찰음이 크게 나타나게 돼서 코골이 소리가 나타나게 되는데요. 이것을 기도가 좁은 것으로 1차적인 원인으로 판단해서 기도 공간을 넓혀주게 된다 그러면 코로 숨 쉬는 그 원만한 호흡을 찾아주는 그런 방법은 아닌 거죠. 코골이, 젊은 여성 코골이 환자의 경우에도 코골이 소리를 줄이기 위해서 성급하게 수술을 결정하기보다 코골이 소리가 나는 그런 원인을 살펴서 비강과 부비동 전체의 건강을 먼저 살펴보게 되면 이것이 머리의 건강을 찾고 코골이 소리를 근본적으로 줄이는 그런 답이 될 것이라고 생각합니다.